อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยม สาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดฝายหิน สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุคลื่น 96 เมกะเฮิรตซ์ ของวัดยางกวง สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปานเงิน อำเภอสันป่าตอง เจียงใหม่ และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ญาติโยม พร้อมกั๋นนั้นก็ขอเจริญสุข เจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟัง ฮับชมตางเฟซบุ๊ก เฟซไลฟ์ อาทิเฟซบุ๊ก เฟซไลฟ์ของวิทยุคลื่นสีขาวเปื้อจาวประชา เฟซบุ๊กของ 104 ธรรมะคลายเครียด วัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เป๋นต้น ตลอดจ๋นเฟซบุ๊กของญาติธรรม ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตี้ได้ฟังแล้วก็กดแชร์ กดไลก์ ส่งสัญญาณเสียงธรรมสู่ญาติธรรม รายการนี้ดำเนินโดยเกล้ากับผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ วันนี้ก็เป๋นวันพิเศษวันหยุด รายการก็ได้ลิงก์สัญญาณจากคลื่นพระพุทธศาสนา แล้วก็ยิงสัญญาณไปสู่คลื่นวิทยุสีขาวเปื้อจาวประชาตวย ก็เป๋นประจ๋ำทุกวันพุธและวันเสาร์ เฮาจะปะกั๋นในรายการของตุ๊ลุงในวัง มรดกธรรมกำเมือง มาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง กราบขอบพระคุณในเมตตาบารมีของเจ้าของสถานี หรือผู้อำนวยการสถานีทุกสถานี 10 กว่าสถานี เกือบๆ จะ 20 สถานี ตี้ได้กล่าวนามมา ตี้ได้แจ้งสัญญาณไป ตลอดจ๋นต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านผู้ประสานงาน ดูแลเกี่ยวกับคลื่นวิทยุสีขาว ก็ได้มอบถวายเวลาหื้อกับรายก๋านตวย พร้อมกั๋นนี้ ก็ขอขอบคุณญาติธรรมญาติโยมทุกพื้นที่ทุกท่านทุกคนเนาะ ตี้ติดต๋ามรายก๋านมรดกธรรมกำเมืองของตุ๊ลุงในวังมาโดยตลอด เวลาขณะนี้ก็ 6 โมงป๋ายแล้วเนาะ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้แล้วเนาะ ถึงแม้นจะเป๋นวันหยุด ลุกมาบริหารร่างก๋าย ลุกมาตระเตรียม เตรียมก๋าย เตรียมตั๋ว เตรียมใจ๋ บ่ได้ไปก๋านไปงานตังนอก ก็อยู่บ้านเผียวบ้านเผียวจอง ทำความสะอาดปัดกวาดเช็ดถู เป๋นงานอดิเรกไปตวย ช่วงนี้อากาศก็จะเย็นสักหน่อย แต่ก็ยังบ่เถิงกับหนาว บ่เถิงกับหนาวเหน็บ ยกเว้นปี้น้องตี้อยู่ต๋ามเชิงเขาเชิงดอย อันนี้ก็อาจจะหนาวเย็นหน่อย อย่างตังปี้น้องตังฮอด ตังจ๋อมตอง โดยเฉพาะตังอินทนนท์นี่จะหนาว แล้วก็ตังดอยสะเก็ด ตังอย่างนี้ก็ ตังเวียงป่าเป้านี่ก็ถ้าจะหนาวอยู่ แต่ถ้าอยู่พื้นราบอย่างวังสิงห์คำนี่อากาศหมอกอุ่นๆ เนาะ จะใดก็ต๋ามก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านตวย ก็มีญาติโยมได้โทรศัพท์ ขอเมตต๋าตุ๊ลุง เอาธรรมเรื่องเตโจญาโมมาเตสน์ซ้ำแหมพ่องเต๊อะ บ่ได้ยินเมินละ ได้ยินก็มันก็มีหลายต๋นหลายองค์เปิ้นเตสน์เนาะ ใค่ฟังสำเนียงตุ๊ลุงอี้โล ก็วันนี้ก็บ่ขัดศรัทธาเนาะ ตุ๊ลุงก็เตสน์ไปหลายเตื้อ แต่เตสน์ก็บ่ใจ้เป๋นเทปเนาะ อันนี้ก็เป๋นรายก๋านสดๆ สดๆ จากเตาร้อนๆ ยามเจ๊าจากวังสิงห์คำ ซึ่งธรรมเรื่องนี้ก็มีสาระคติเกี่ยวกับก๋านครองบ้านครองเรือน ซึ่งอี่ป้ออี่แม่ญาติโยมศรัทธาเฮา โดยเฉพาะผู้เฒ่าผู้แก่เมื่อก่อนเปิ้นฟังจ๋นปอจ๋ำได้ในตั๋วละคร แล้วก็นำมาสอนลูกสอนหลาน ซึ่งธรรมเรื่องนี้จะมีตั๋วละครเอกก็สองครอบครัว ครอบครัวนึ่งเป๋นครอบครัวตี้มีศีลมีธรรม แถมครอบครัวนึ่งเป๋นคนตี้นักแก่พ่อง ผัวเผตเมียผี แล้วก็เปิ้นเอาสองอย่างเนี้ยมาสอนลูกหลาน หื้อเอาไปเป๋นตั๋วอย่าง ก๋านครองบ้านครองเรือน ถ้าผัวเมียมีความซื่อสัตย์ต่อกั๋น ฮักใคร่ปรองดองกั๋น ก็จะทำหื้อครอบครัวนั้นมีความสุข หิปันมาหาปันได้ ตรงกั๋นข้าม ครอบครัวใดบ่ซื่อบ่ใส บ่ซื่อสัตย์ต่อกั๋น ผัวบ่ซื่อต่อเมีย เมียบ่ซื่อต่อผัว หิหาปันได้ก็ตึงบ่ได้ หิหาปันได้ก็บ่ร่ำบ่รวย ครอบครัวก็บ่มีความสุข ฉะนั้นวันนี้ก็เจิญญาติโยมตังหลายเน่อ ทุกตี้ทุกหนทุกแห่งตี้ได้ฟังสัญญาณนี้ ก็สดับฮับฟัง ฟังแล้วก็เก็บไปเป๋นข้อคิดในก๋านดำเนินจีวิตประจ๋ำวัน แล้วจากนั้นก็ต๊ายรายก๋านเวลาสักเล็กน้อย ก็จะได้อู้จ๋าประสาหน้าไมค์กั๋นกับตุ๊ลุงและศรัทธาเน่อ ก็ฉลองศรัทธานาบุญทุกท่านตี้ได้ขอมาจ๋นหนาหู ขอตุ๊ลุงเตสน์ เอามาเตสน์แหมกำเต๊อะ เถิงมันจะซ้ำก็บ่เป๋นหยัง มันได้สาระ โดยเฉพาะกับยุคก๋านปัจจุบัน ก็บ่ขัดศรัทธา เจิญทุกท่านติดต๋ามฮับฟังธรรมเตสนาเรื่องเตโจญาโมในผูกตี้ 1 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัม หมจารีสุขังเสติ สาธะโว ดูราสัปปุริสะตังหลาย สัตถาอันว่าพระสัพพัญญูต๋นเป๋นครูวิเศษตัดกิเลสได้แล้ว จึงได้จื้อว่าแก้วสัพพัญญู ปางเมื่อได้ฉันจิ๊นหมูง้วนเข้า พระเป๋นเจ้าปันเววนมารมาผจญตอบสาย ปิดง้วนร้ายส่วนในองค์ ต้านจักได้ปงสังขารไกลจากนิพพานมารอด จึงปาเอาพระอานนท์ยอดผู้น้องเสด็จจากห้องวิหาร เหาะบินสารยามรุ่งค่อนไปรอดห้องดงดำ เพราะเวรกรรมมาฮอด จึงยังจอดตี้ฝั่งน้ำคงคา พระพุทธายินลำบากปิดง้วนหากเหลือใจ๋ จึงหื้ออานนท์ไปตักเอาน้ำไกลฝั่งกำนาที พระอานนท์ก็ยออัญจุลีขาบไหว้ฮับเอาบาตรแห่งพระเงาไท้ไปสู่แม่น้ำคงคา มาปูนดีสังกาใจ๋ เจ้นล้ำหันแม่น้ำขุ่นมัวดำ จึงตักเอามาตึงขุ่นโดยมุกมุ่นมัวดำ จึงตักขึ้นมาป๋ายบนน้ำอันนั้น บันดลใสดังเก่า จึงตักเอาน้ำแถมเล่า น้ำก็ซ้ำมาขุ่นมัวดำ รอยเป๋นกรรมวิบากในอดีตจาติแล้ว ปูนอัศจรรย์แต๊ใบ้ จึงขาบไหว้พระสัพพัญญู ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าจื้อว่าสัตถา ข้านี้ยินสังกายิ่งล้ำ อันว่าน้ำเหมือนดังมีจิตใจ๋ ยามเมื่อข้าลงไปก็หันขุ่นเป๋นมุกมุ่นมัวดำ กั๋นตักขึ้นมาแต๊ก็หันใสงาม จะจรผู้ข้าบ่ห่อนเกยหัน จักเป๋นสันใดเล่านี้จา สัตถา ยามนั้นพระสัพพัญญูต๋นวิเศษ จึงเล่าเหตุแต่ปางหลัง อตีตัง กรรมเวรปางก่อน บ่ห่อนเว้นได้แลอานนท์ ต้านจงโหนขึ้นไปตักเอามาเต๊อะ เฮาจักฉันบัดนี้แล พระมหาอานนท์จึงไหว้ว่า ภันเต ข้าแด่พระพุทธเจ้า ขอจงเตสนาเล่า อตีตาไขขีญาเวรและกรรมอันได้กระตำมา ปางก่อนหื้อแก่ผู้ข้าม่อนได้ฟัง จ๋ำจื้อไว้เป๋นไม้ใต้สองโลกา ขอจงคุณนาแด่เต๊อะนา สัตถา อันว่าพระพุทธเจ้าจึงเตสนาว่า ดูรา อานันทะ อตีเต กาเล ในกาละอันนานล่วงแล้ว ยังมีสหายแก้วสองคน ได้เอาต๋นไหว้นาจุติจากจั๊นฟ้าเมืองบน เอาต๋นลงมาเกิดในก๋ำเนิดเมืองคน ตุ๊กข์อับจ๋นลำยิ่ง บ่มีสมบัติค่อนขิงสักอัน ปี๋เดือนและวันปันไขว่ ยามเมื่อสองเจ้าใหญ่ขึ้นมา จึงได้จ๋าหวายล่อเอากั๋นเป๋นแก้วต่อสหาย ว่ากั๋นสองเฮาใหญ่ขึ้นมาไปหน้า กั๋นผู้ใดตกจ๊าทารุณ แม้นคนใดมั่งมูลหลายหลาก เข้าของมากมีหลาย มีงัวควายจ๊างม้าตังผืนแผ่นผ้าครัวใบ น้ำนาย ข้าวน้ำพระไตรตุ้นเต้า ได้เป๋นเจ้าแก่เงินคำ แม้นคนใดถลำตกยาก ก็อย่าได้พรากจากเสียกั๋น จ้วยตื้อยันอุ้มไว้เต๊อะเน่อเสี่ยวเหย ว่าอั้น ตาโต ปัฏฐายะ แลกแต่นั้นไปไปนา สองขาก็จ๋ำเริญวัยยา ส่วนปิตามารดาตึงสองฝ่าย ก็มาใส่จื้อเด็กน้อยว่าเตโจ ผู้นึ่งใส่จื้อว่ายาโม สองสหายใหญ่โตเป๋นหนุ่มเนา ก็ได้ภริยา เมียเจ้าในคุ้มเศรษฐี เตโจได้เมียดีจื้อว่าจันตา ส่วนยาโมนั้นนา ได้เมียจื้อว่ามาริกา แล้วเอากั๋นมาอยู่สร้างเตโจแป๋งบ้านกว้างอยู่โหน ตางวันตก ส่วนยาโมอยู่โหนวันออกแห่งบ้านป้อเศรษฐีก็มีหั้นแลนา ปานดังเตโจกับนางจันตา สองภริยาผัวเมียกู้นี้ อยู่ฮักแป๋งกั๋นล้ำเลิศ เป๋นผัวเมียผาเสริฐนักหนา เป๋นกู้หมั้นกั๋นมาแต่จาติแล้ว เป๋นผัวแก้วเมียแสง บ่นายแหน่งละขว้าง เขานี้จ้างเซาะหากั๋น มีความหันถูกต้อง ดังปี้น้องสืบสายมา มีกำจ๋าอ่อนอ้อยปากตันถ้อย เพราะม่วนฟังระรวนวอนใจ๋ บ่มีไผไหนเปียบได้ นางจันตานาฏไท้แม่เฮือนดี เป๋นยอดนารีจบฉลาด เมื่อความจ๋นมาปาดถูกต้อง บ่จ๋มฟ้องแก่เตโจ ดับโกโธคิ้วโขดกั๋วเป๋นโต้ษแก่ตั๋วนาง บ่โจดกำพรางจุหลอก บ่กึ๊ดนอกใจ๋ผัว บ่เมามัวแอ่วเล่น เอาตั๋วหลีกเว้นจากอบาย มีความละอายต่อบาป อยู่ต๋ามสุภาพแม่ญิงดี ยามเมื่อเอากั๋นหนีมาสู่ มาปลูกบ้านอยู่หัวตี้ สองคนก็บ่มีสังสักสิ่ง ตุ๊กข์ล้ำยิ่งเหลือเขา บ่หูเบาใจ๋ง่าย เล่นจู้ไม้มายา ยามเมื่อผัวปิ๊กมารีบแต่งต๋อน บ่หื้อเดือดฮ้อนแก่สามี จ๋ากำดีอืดอ่อน บ่เดือดฮ้อนรำคาญ ตกแต่งดาอาหารข้าวน้ำ ยามเจ๊า ยามแจ้งเจ๊ากวาดเฮือนจาน เป๋นนิจก๋านบ่ขาด นางบ่ประมาทลาสา ยามค่ำมากวาดเข้า ยามรุ่งเจ๊า เจ๊ากวาดลงไป เป๋นหม้อไหถ้วยถาด ล้างสะอาดหื้อหมดใส ตังเต๋าไฟปื้นเฮือนและข่วงบ้าน นางบ่คร้านกระตำก๋าน ส่วนบัวบานเตโจ ต๋นเป๋นผัวแห่งนาง ได้กระตำก๋านก่อสร้างเยียะแป๋งบ้านห้อมครัว หวังเอาตั๋วและครอบครัวอยู่สุขสบายในวันหน้า อดลำบากเวียกก๋าน อยู่จุวันยามบ่ขาดก็มีแล ตี้นี้จักจะเถิง สหายเสี่ยวยาโมกับมาริกา ผู้ใจ๋กล้าจื้นนาเบิน ผ่อดูแน่บ่จื้นเจยบาน ใผมาตั๊กถามบ่ปาก เยียะหน้าสากากปูนจัง แม่นผัวมันจักกล่าวว่าสัง มันก็บ่ฟังว่าบ่ถูก แม่นางญิงหน้าดูกใจ๋ดำ ผัวมันปากออกมากำ มันปากได้เป๋นร้อย มีเสียงใหญ่น้อยบ่ม่วนวอนหู จากกำมึงกูจ่มด่า ว่าต๋ายโหงต๋ายห่า ประดุษวาจา แอ่วไปมาสักแสบาน แอ่วเล่าตานขวนผัว หอเฮือนตั๋วบ่เอาใจ๋ใส่ ถือว่าถือตั๋วว่าใหญ่กูดี กำอันบ่มีแป๋งใส่ กำอันบ่ใหญ่แป๋งเอา กูบ่เล่าปัญญาบ่กว้าง กูนี้บ่ลังฟังกำผัว กูบ่กลัวหนีป้ายปูนมาดีหน่ายดีจัง กูบ่หวังเป๋นดีมีห้าง เถิงเป๋นเจ้าจ๊าง กูก็บ่ยินดี คนจายมีจอบสู่ ถามเป๋นจู้อยู่หลายคน อันนี้แหละนา โบราณอาจ๋ารย์ได้กล่าวไว้ว่า แม่ญิงแม่ยัง แม่กางก๋ายฮั้ว แม่หัวก๋ายขม แม่จ่มหื้อผัว แม่ขนครัว ลงล่างแม่ย่างแม่เฮาะ ก็มาได้แก่นางมาริกานี้แหละนา ยามเมื่อผิดเถียงกั๋นยามใด เมียฟันบุงเปียดซ้า ผัวมันกว่าบุบหม้อตี๋ ไหต่างคนต่างหนีไป โดยกำเกียดกั๋นหายโขดแล้วนา หายโขดหายเกียดแล้วก็เอากั๋นคืนมาอยู่จิมกั๋นแถมเหล้า หาของใหม่มาแตนของเก่า เจ็บยิ่งกว่าต่อแตนมาเดียดไม้ ของเก่าในเฮือนตี้มีไว้ก็บางป้อยถอยลงไป ผิดเถียงกั๋นยามใดก็เอากั๋นหนีไปอยู่กับป้อกับแม่ เถิงตี้แต๊ก็บ่ปุดขาดจากกั๋น 2-3 วันคืนปิ๊กมาแถมเหล้า สะหน้าตั๋วเก่าบ่ได้ จ้างขายขี้หน้าตั๋วเก่า ปืดเสื้อหื้อเปิ้นหันหลัง จาวบ้านจังหน้าต๋า หน้าต๋ากั๋นมีสังมา บ่ลังเก็บไว้ต่างคน ก็ต่างใจ๋บ่ถนอม ตั้งเก๊าหามาใหม่ ยามเมื่อคืนอยู่โดยกั๋นสันดี ก๋างวันเป๋นผัวผีเมียเปรต ก็เป๋นเหตุหื้อฉิบหายแต๊แลนา ตาตา ในกาละนั้นสองเฒ่าเศรษฐีผู้เป๋นป้อแม่ก็มากึ๊ดแต่ในใจ๋ ว่าเป๋นสันใดเสียแต๊แลนอ ผัวเมียกู้นี้มาผิดเถียงกั๋นบ่ขาด ตั้งแต่เจ๊าเถิงค่ำ บ่พร่ำได้ยินกำดี กันผัวมันตี๋ เมียมันก็ด่า กันผัวมันว่า เมียมันก็เถียง ไห้หุยเสียงนั้นเดือดก้อง ส่งเสียงฮ้องจุวันวัน เขานี้จ้างเซาะหากั๋นแต่ตั๊ก ผัวเป๋นเปรต เมียเป๋นยักษ์ ถอยไร้จังไร กูจักลองดูใจ๋เขาก่อน จักหื้อเขาผ่อนเบาลง เศรษฐีจึงเอาคำใส่ถงออกจากบ้าน ว่าหมู่ตูขี้คร้านได้ยิน จุ่งดักอยู่ดักกิ๋นเสียพ่อง อย่าหาจ้องผิดเถียงกั๋น เสียงมีดนั้นดังมีตั๋วเฮานี้ฮ้อนอกตกใจ๋ กับสองไท้เขือเจ้าดีหลี บัดนี้เฮาเอาคำมาปันนึ่ง จักเอามาจ้างหื้อสู บ่หื้อสูผิดเถียงกั๋น หื้อกุ้มไปนาน 7 วัน กันว่าสูอดกั๋นไว้ได้ ก็จักยกคำก้อนนี้ไว้แก่สูเจ้า จักแถมเหล้าจ๊างม้างัวควาย เอาไว้ขายจ่ายซื้อแลก ป้อแม่จักยกหื้อบ่เอาคืน เจ้าจุ่งแป๋งใจ๋ยาวยืน หิหาไปตังหน้า แม้นจักขายแลกกา ก็หื้อได้กำไรงาม ป้อแม่ขอน้อมขอไหว้ อันผิดเถียงเดือดหอเฮือนนั้นเล่า ฮ้อนข้าวฮ้อนของเงินคำ ก๋านผัวเป๋นหมิ่นเมียซ้ำมาดำ แม้นมีเงินคำมากนักเต้าใด มันก็จักอยู่บ่ได้นานไป ฮ้อนแสบไหม้ดังไฟลน ก๋านสูอดทนบ่ได้แต๊ คำก้อนนี้อย่าฮับเอาไว้ จุ่งรีบนำส่งคืนแก่เฮาเต๊อะเน่อ ถัดนั้นมาแถมวันนึ่ง ก็เอาคำปันนึ่งไปสู่บ้านเตโจและจันตา แล้วเจียรจากล่าวว่า ดูราเตโจเหย ป้อแม่สองเฒ่า สังมาม่วนงันใจ๋ ว่าสูอยู่กั๋นจะได้ล้ำเจ๊น สังมาดักเย็นม่วนหู ดังเล็งดูนี้เหมือนเฮือนบ่มีคนละ หรือว่าสูตุ๊กข์จ๋นลำบาก ทะลงตุ๊กข์ยากเหลือใจ๋ อดกั้นอาหารคาบมื้อ บ่มีเงินจ่ายซื้อ นำมายังของปุญจา คาบข้าวตังข้าวน้ำปัจจัย บัดนี้ป้อเอาคำปันใส่มาหื้อ ไว้จ่ายซื้อกิ๋นไป จุ่งกระตำใจ๋เก่งกล้า ยามเมื่อนางเมียว่าห้ามก็อย่าฟังกำมัน ป้อแม่นี้ก็มาใคร่หัน สูเจ้าใคร่ได้ยินลูกเต้าผิดเถียงกั๋นใน 7 วันไปหน้า ก๋านสูข้าผิดเถียงกั๋น จักแถมยังจ๊างม้างัวควาย ฆ่าคนหลายเอาไว้ใจ๋ สูจุ่งอย่าได้ลืมกำ ป้อแม่นี้เอาคำมาจ้างกั๋น สู่ปุดหมายขาดอย่าลาง ป้อแม่อ้างยินดี กั๋นว่าสู่ยังอดขันตีกั๋นได้ คำก้อนเตี้ย คำก้อนใส ปานนึ่งนี้ไส้ อย่าอำลี้ล่วงใน จุ่งรีบไวคืนส่ง หื้อแก่ป้อแม่เรียวไวแด่เต๊อะนา กั๋นสองเศรษฐีเอาคำจ้าง เตโจหื้อผิดเถียงกะเถียงผู้ เตโจหื้อผิดเถียงเมียแล้ว ก็รีบคืนมาเฮือนต๋น ก็มีว่านั้นแล ยามนั้นเตโจจายหนุ่ม มีหน้าต๋าจุ้ม บ่ปาโล บ่โมโหเกลียดกล้า บ่ไหว้หน้าดำแดง ยินฮักแป๋งบ่แหน่งหน่าย หวังจักได้ง่ายสบายใจ๋ ว่ากูจักกระตำสันใด หื้อนางเมียมันสมเสียด หื้อนางโขดเกียดแก่กูจา จึงทะลีว่าลงเฮือนไปบ่จ๊า เอาตั๋วไปเกือกน้ำขี้หมาเปอะตม แป๋งเผ้าผมหยานโยง กลิ้งเกือกฟุ้งบนจานเฮือน ทะลีเหมือนดั่งบ้า มานอนห่มผ้าอยู่ในเฮือนก็มีแลนา ตะตา ในกาละยามนั้น นางแก้วจันทร์จันตา ไปกาดมาแต่เจ๊า กลับปอกเต๊าคืนมา ก็มาเรียกหาจ้องจองว่าตั๋วข้าน้องจันตา ปิ๊กคืนมาสู่บ้าน ขอปี้ต้านรีบมาไว ข้าน้องไท้ได้เอามายังจิ๊นป๋าและปูยาหมากเมียง จักเอาเลี้ยงสามิกาเป๋นเจ้าเป๋นคาบข้าวปุญจา ไปเสีย ไปไหนเสียจา ปี้เป๋นเจ้า หรือว่าหนีเข้าอยู่เตาไฟ หรือว่าไปอยู่ในสวนนอก สวนดอก ยังบ่ปิ๊กปอกคืนมา นางจันตาแก้วไท้ เรียกร้องเรียกใจ๋ใจ๋กำหวานหู เรียกสลีบุญจูผัวต๋นยินกังวล แต่ใบ้แต่นางนาฏไท้ผ่อไปมา บ่หันสามิกาสักแห่ง จึงรีบแล่นเข้าในเฮือนไว ก็หันผัวสายใจ๋นอนห่มผ้า ดูตั๋วและหน้ามีกะเปอะตม ดังจักเป๋นลมบากั้ง น้ำต๋านางยวาหลั่งไหลตก ว่าหัวอกเอ๋ย อกเจ้าข้า ยินตกใจ๋กั้งกว่า ต๋นตั๋วน้องลาก้อยนั่งลงดู ว่าโอยหนอ ผัวขวัญกูเป๋นดังอี้ เดิมอ่อนก่อนกี้บ่เกยมีมา จึงยอหัตถาขาบไหว้ว่า ปี้ไท้เป๋นสังจา หรือว่าผีมาสิงเข้า หรือว่ากิ๋นเหล้าเมายา บ่เกยหันมาแต่ก่อน หรือว่าผีมาสอนเข้าสิง ลมยัดตึงใจ๋สั่น ลมฮ้ายปั่นไปใน น้องจักเยียะสันใดเล่านี้จา ในกาละนั้นนา ส่วนว่าเจ้าเตโจธริโมโหฮ้องด่า ว่า อี่ห้าจันตา มึงเข้ามาสู่สังตี้นี่ กูนี้บ่ใจ้ผัวมึง อี่สึงตึงวุยวอก แม่ญิงสอกกอกใจ๋หมา มึงอย่ามาสู่ใก้ ตั๋วมึงบาปใบ้ใจ๋ดำ แล้วเยียะงำงำเหงือกเหงือก แป๋งหน้าต๋าเหลื่อมเหลือกไปมา ยามนั้นนางจันตานาฏน้องจึงโศกต้องโศกา อยู่คะนิงไปมาถ้วนที ว่าผัวข้าน้องนี้เป๋นลาย มีเยื่องมากลายเตควี ดังเป๋นผีมาสิงเขา จักไปถามหมอเฒ่าปึกษา ว่าเป๋นสังจาผัวขวัญตุ๊กคืนวันบ่เป๋นดังอี้ หรือว่าข้ากิ๋น หรือว่าใค่กิ๋นหมูเป็ดไก่ ข้าน้องก็จักเอามาไหว้ปู๋จา ขอหมอจุ่งมาใส่บักบน แก้ต๋ามหนโรคว่า ก็จักเปิงดีแต๊แลนา ว่าอั้น ตัสมิงคะเน ในขณะนั้น ส่วนอันว่าเตโจใจ๋มา คะนิงใจ๋ถ้วนที กลัวว่าบ่ดีกับตั๋ว จักหมองมัวไปนา จึงกล่าวแก่น้องลาเมียแป๊งว่า ตาตา ดูราจอมแยงเหย เป๋นเจ้า กูปี้บ่เป๋นผีบ้าเข้าสึ่งตือ บ่เป๋นผีสือกะปอบเข้ามาครอบงำกู ยินอินดูน้องแก้วตั๋วปี้ฮู้คิงมาแล้วเนาะ ขอน้องแก้วปี้อย่าได้ไปเลย สายใจ๋เหย เจ้าปี้เมื่อยามเจ๊ากี้ปี้เมามัว ได้ทาริตั๋วปันบา เยียะมายาสากาก ได้ปังปาดลงไหล กูปี้ไท้ขอขมา ขอสริโสภายกโต้ษ อย่าคิวโขดน้องนาย ขอสายใจ๋อย่าตื้อโต้ษ จุ่งได้โผดคุณนาแด่เต๊อะนา ยามนั้นนางจันตาเมียแก้วยินกำแล้ว สายใจ๋จึงตักเอาน้ำใสสะอาดมาล้างลาดต๋นผัวก็มีหั้นแลนา สะล้างหัวซ่วยนา เปลี่ยนเสื้อผ้าครัวใบ ล้างเฮือนในนอกห้อง นางนาฏน้องรีบเร่งเร่งดาตำเยียะของกิ๋นลำ หลายสิ่งอาหารยิ่ง ข้าวหวานเจือจานสนุกยิ่งกั๋น อิ่มกิ๋นอิ่มแล้ว ผัวต๋นแก้วเตโจ ก็มาจวนเอานายน้องจันตาแก้วจันตา ว่าดูราสายต๋าเหย น้องเนา นางจุ่งแต่งห่อข้าวและถง เฮาจักไป หาป๋าก็กังต๋ามแหล่งน้ำตังในดง จุ่งสะปายถงไปก่อนนา กูปี้จะกำมีดพร้าตวยไปแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจ ยาโม ผูกถ้วนตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธานาบุญตังหลาย วันนี้ก็ได้ฟังธรรมเตสนา เตโจ ยาโม ตี้ตุ๊ลุงได้นำมาเตสน์หื้อฟังซ้ำแถม ก่ำลังได้ต๋อนเน่อ มันม่วน มันงัน มันมีสาระประโยชนะแต๊นะ ฟังเต้าใดกี่รอบก็บ่ก้าย เหมือนอย่างหนังนะเนาะ เมื่อก่อนอย่างหนังเรื่องอย่างดาวพระศุกร์เอย อย่างเอย เปิ้นเอามาฉายซ้ำแล้วซ้ำแหมก็ม่วนนะ อันนี้ก็เหมือนเดียวกั๋น แต่จะไปฟังเอาม่วนบ่ได้เน่อ เก็บก้อนไกเอา โดยเฉพาะก๋านครองบ้านครองเรือนเนี่ย ผัวเมียกั๋น บ่มีสตางค์อยู่ตวยกั๋น แต่หื้อมีใจ๋ฮักใคร่ปรองดองอู้ม่วนจ๋าหวานกั๋นเต๊อะ เงินคำมันของนอกก๋าย แต่ถ้าจิตใจ๋ฮักกั๋น อู้กั๋น อู้ม่วนจ๋าหวานเนี่ย โอ้ มันบอกบ่ถูก อย่างเปิ้นว่าน่ะ เข้าบ้านเข้าจองมา อู้กั๋นม่วน จ๋ากั๋นหวาน ผัวอู้เมียม่วน เมียอู้ผัวม่วน กิ๋นข้าวกับน้ำพริกต๋าแดงแห้งแก๊กแด็ก มันก็ตึงลำ ปิ๊กเข้าบ้านมาผัวเป๋นหน้ายักษ์ เมียแป๋งหน้ามาร สัดถ้วยสัดจ๊อนปะลงปงปัง โอ้โห ลาบก็ตึงบ่ลำ จะกิ๋นอะหยังตี้มันลำ มันตึงบ่ลำ อันเนี้ยฝากไว้ ในต๋อนนี้ก่ำลังเข้าต๋อนแรกอยู่เน่อ ตั๋วละครมีสองกู้ ผัวเมีย กู้นึ่งเป๋นผัวเผตเมียยักษ์ กู้นึ่งเป๋นผัวแก้วเมียแสง โดยเฉพาะยาโมกับมัลลิกา แล้วก็เตโจกับจันตา ในต๋อนนี้เตโจกับจันตา ก็ซึ่งเป๋นกู้ฮักกั๋น เตโจ บ่าเดี่ยวนี้ป้อเศรษฐีเปิ้นเอาคำมาจ้าง กู้เตโจกับจันตานี่จ้างหื้อผิดหัวกั๋น เพราะว่าอยู่บ้านป้อเศรษฐีเปิ้นอยู่ตางก๋าง เตโจอยู่ตางนึ่ง เตโจกับจันตาอยู่แหมมุมนึ่ง ยาโมกับมัลลิกาอยู่แหมอันนึ่ง ป้อเศรษฐีอยู่ตางก๋าง วันๆ ก็จะได้ยินเสียงตางบ้านยาโมกับมัลลิกาผิดหัวกั๋นตึงวัน ส่วนตางบ้านเตโจกับจันตาก็ดักปิ้งเหมือนปะเหี่ยว ป้อเศรษฐีก็ใค่ลองโล ก็เลยเอาคำไปปู๋นละปัน เอาไปจ้างยาโมกับมัลลิกา ว่าหื้ออยู่ตวยกั๋นสงบดักเย็นเหียพ่องเต๊อะ ขำมากะผิดหัวกั๋นบ่ดีนะลูกเน่อ แล้วก็เอาไปบ้านเตโจกับยาโม จ้างหื้อผิดหัวกั๋น อันสูยังมาดักปิ้งบินบวย ขำมากะดักปิ้ง สูบ่อู้บ่จ๋ากั๋นกา อี่ป้อใค่ได้ยินสูเถียงหัวกั๋นนะ ด่าหัวกั๋นพ่องนะ ถ้าสูเยียะได้ป้อหื้อปัน คำนี่นะ ปันคำ ต๋อนนี้ก่ำลังเริ่มทะลิ เตโจก็จะลองผ่อลอ ปะกองจันตาไปกาด เตโจก็ลงไปกิ้งเกือกขี้หมา อันขี้หมาบ่าเดี่ยวนี้บ่ฮู้จักเนาะ เอละ ขอไปเอาอันนี้ก็มาไม้ด้ามอี่แม่ตกขี้หมาน่ะ เพราะมันบ่ฮู้จัก ขี้หมาก็คือน้ำตี้เปิ้นสะล้างถ้วยจ๊อน แต่ก่อนนี้เปิ้นเป๋น ปื้นกะล้าง กะล้างมันก็บ่ฮู้จัก ต้องเรียกใต้ถุน อันนี้เดี๋ยวก็ไปปู๊น ไปกำเมืองวันละกำในศัพท์ปู๊นเนาะ ถ้ามาอธิบายเรื่องนี้เดี๋ยวบ่ได้อู้เรื่องนี้หมด ไปกิ้งเกือกน้ำขี้หมา แล้วก็ขึ้นมานอน สันยงยงยงแต่งนะ พอจันตาปิ๊กมาเซาะหา โอ้ มีตี้ไหนเหียผัว ป้อมัน บัดนี้แม่มันไปกาดซื้อขนมครกฮ้อนๆ มาเน่อป้อมาเน่อ มากิ๋นเบ้ย ดักปิ้งเซาะหาไหนก็บ่ได้ยิน บ่ฮ้องบ่หือบ่อือ โอ้ ไปตี้ไหนป้อมัน ลังมีในสวนกา ไปผ่อในสวนก็บ่มี ไปไหนก็บ่มี สดขึ้นมา บ่ลังบ่สบายกา บ่ลุกแต๊กา เฮามาไปกาดแต่เจ๊าล่ะ บ่ากองเปิดประตู๋เข้าไปในเฮือน ปะโธ่ สะดุ้งอะ สะดุ้งหยัง เตโจนอนห่มผ้า ฟั่งไปเปิดผ่อ ป๊อดโธ่ หัวก็มีแค่ขี้เปอะขี้ต๋มขี้หมา เหม็นบึเหม็นบึ้ง ห่มผ้าตวบเหีย เอ้า นี่ใหญ่แน่ เป๋นหยัง ก็เลยเอิ้นถาม ป้อมันเป๋นหยังเนาะ อันนี้ถ้าภาษาอี่ป้ออี่แม่เปิ้นอู้กั๋นนะ ป้อมันเป๋นหยังกาแน่ โอ้ หยัง มีแค่ขี้เปอะขี้ต๋ม ไปนี่จะใดมานี่ อัน ข้าเจ้าไปกาดซื้อหยังมาหื้อหั้นน่ะ โอ้ ลุกมากิ๋นปะ อันเตโจก็แต่งทะลิด่า อี่ห่า อี่วอก อี่ปันต๋ายเนาะ กำตี้เปิ้นด่ากั๋นนั่นน่ะ ด่าเข้า ด่าเข้า นึกว่าจันตาจะโขด จันตาก็บ่โขด โอ้ วันนี้ปี้เป๋นหยังจะหา หยังมาด่าห้อยโละโละโละนี่ ก็จะไปถามเมื่อล่ะ แต่ก่อนตี้เปิ้งกับบ้านเจ้านายเหรอ หยังกาผีเข้ากา ก็มันก็ไปถามตุ๊เจ้า อู้ไปอู้มา เตโจก็กั๋วเป๋นบาปเป๋นกรรม ก็เลย โอ้ บ่เป๋นหยังละน้องเหย ตะกี้นี้ถ้าอี่มีหยังผิดสักอย่างบ่ฮู้ ปี้สะลืมสะลือไป ขอสุมาเน่อ บ่หื้อได้เป๋นบาปเป๋นกรรม เปิ้นก็อู้จ๋ากั๋นไป ก็เป๋นอย่างบ่าเดี่ยวกั๋นเนาะ ปะท้อ ลองเอาขี้หมาไปในเฮือนกั๋นนะ อะไรจะเกิดขึ้น บ่ได้กิ๋นข้าวงายแล้ววันนั้นน่ะ บ่าปี้บ่าน้องมันจะด่าเซอะง่าว นี่เนาะ บ่ฮู้บ้านบ่ฮู้เมืองกั๋นกา จะด่า อันเนี้ย ติดต๋ามฟังไปเน่อ เดี๋ยวตุ๊ลุงก็จะก้อยๆ เอาธรรมะมาประกอบบรรยายไป มอบหื้อเน่อ เตโจยาโม มอบหื้อคลื่นสีขาว คลื่น พุทธศาสนา โดยเฉพาะก็จะเตสน์วันปุธและก็วันเสาร์เน่อ วันนี้วันเสาร์ ก็ค่อยไปฟังต่อตอนตี้สองวันปุ๊ด อันนี้เก็บไว้เฉพาะคืนนี้โดยเฉพาะเน่อ เอาละ เข้าสู่โหมดท้ายรายก๋าน เวลาก็เว้ยเนาะ ปอแป๊บ ปอแป๊บ จะหมดเวลาละ วันนี้ถ้าจะมิตรรักแฟนรายก๋านก็ถ้าจะนักจะหลาย ก็เดี๋ยวจะได้อู้จ๋าหน้าไมค์กั๋น ก่อนตี้จะอู้จ๋าประสานหน้าไมค์วันนี้ ขอประกาศอนุโมทนาบุญ ขอบคุณกับญาติธรรมญาติโยมเน่อ ตี้ได้ร่วมกั๋นทำบุญส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ แล้วก็ทำบุญพิธีก๋านสมโภชพระพุทธรูปประธาน ตี้บนวิหารบนโบสถ์วิหารหลวงวัดวังสิงห์คำ แล้วก็จะได้สมโภชพุทธาภิเษกหลวงป้อพระสิงห์คำ ตลอดจ๋นวัตถุมงคลจำลองของพระสิงห์คำ ในวันตี้ 31 และก็วันตี้ 1 โดยเฉพาะในวันตี้ 31 ต๋อนเย็นๆ เฮาจะมีก๋านแห่อาราธนาเอาพระพุทธรูปหลวงป้อพระสิงห์คำ พระพุทธรูปทองคำ ป้อบุญธรรมรอสักกำเน่อ รอสักกำ เดี๋ยวได้อู้กั๋นแน่ เดี๋ยวยังบ่เปิดหน้าไมค์เตื้อ ก่ำลังขอเวลากำ ใจ๋เย็นๆ ถ้ามันตะแลตะแลแล้วมันลืมไปละ มันอู้มันบ่มีสคริปต์ วันตี้ 31 ก็จะมีพิธีแห่อาราธนาสารูปของหลวงป้อพระสิงห์คำตี้เฮาหล่อด้วยทองคำ เข้าสู่ร่มอารามวัดวังสิงห์คำ ในภาคกลางคืนก็จะมีพิธีสมโภชเจริญพระพุทธมนต์ สวดมนต์ตั๋น เตสน์น้ำเตสน์ธรรม พระเถราจารย์ครูบาอาจ๋ารย์นั่งปรกอธิษฐานจิตสู่วัตถุมงคลต่างๆ เปื้อหื้อญาติโยมได้ปู๋จมปู๋จาไป ใก้แจ้งค่อนแจ้งมา เฮาก็จะมีก๋านกวนข้าวทิพย์ กวนข้าวมธุปายาส ต๋ามแบบเบ้าโบราณ เสร็จแล้วประมาณตี 4 ตี 4 ป๋าย พระสงฆ์แถมชุดนึ่ง จะได้เจริญพุทธมนต์เบิกเนตร สวดเบิกไขต๋าพระเจ้าหลวงป้อพระสิงห์คำ แล้วก็เจิมวัตถุมงคลต่างๆ พระผายข้าวตอกดอกไม้ จากนั้นจะได้ถวายข้าวมธุปายาส และถวายเครื่องไทยตานแด่พระเจ้าพระสงฆ์ ก็เลี้ยงข้าวน้ำข้าวตอน เลี้ยงข้าวน้ำข้าวงายศรัทธา ในภาคมะงายก็จะเป๋นก๋านทำบุญตอดผ้าป่า เปื้อระดมทุนในก๋านสร้างกุฏิสงฆ์โฮงหลวงของวัดต่อไป ก็ขออนุโมทนาบุญตวย ก็มีเจ้าภาพเจ้าศรัทธาตี้ได้แจ้งความจำนงเข้ามา ขอบคุณกับโยมป้อโยมแม่เถาวัลย์ธนูใจจากเวียงป่าเป้าเน่อ สายบุญของป้อบุญธรรม ร่วมโมทนาบุญผ้าป่ากองเงินนึ่งกอง ป้อประเสริฐแม่บัวแก้ว ป้อประเสริฐแม่บัวแก้ว แก้วแปงจันทร์ เวียงป่าเป้านึ่งกอง แม่อุ๊ยศรีนวลมานันท์ ผ้าป่ากองเงินนึ่งกอง แม่เพ็ญศรีสิงหเนตร ผ้าป่ากองทองนึ่งกอง โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ ผ้าป่ากองเพชรนึ่งกอง แม่สายสมร จากหนองจ๊อมสันทราย ร่วมโมทนาบุญผ้าป่ากองทองนึ่งกอง แล้วก็มีแม่คำใส มโนสาร สันนาเมง ผ้าป่ากองเงินนึ่งกอง แม่อุดจิตชัย ผ้าป่ากองเงินนึ่งกอง นี่ตี้เพิ่มเติมเน่อ เพิ่มเติม ป้อศรี แม่เพียร ชัยพนัส ผ้าป่ากองทอง กองเงินนึ่งกอง ก็อนุโมทนาบุญตวย อ่ะ เอาละเนาะ เวลาใก้จะหมด เวลาน้อย จะอู้กั๋นบ่ได้หลายคน วันนี้คลื่นสีขาว ปี้น้อง ตะกี้ป้อบุญธรรมเข้ามา เอาป้อเข้ามาได้แล้วเด้อ เข้ามาได้แล้ว 0817836540 ตะกี้สายโยมป้อบุญธรรมจากเวียงป่าเป้า เข้ามาเป๋นสายแรกตะกี้ ก่ำลังอู้ ต๋อนนี้ก็เข้ามาได้เน่อ ใผฟังจากตี้ไหน จะร่วมบุญกา จะสนทนาธรรมกา ก็เข้ามาได้ 0817836540 0817836540 เหลือเวลาแถมประมาณ 4-5 นาที ไว้อู้จ๋าประสานหน้าไมค์กั๋น ใผจะอู้จะเอ่ยตวยเข้ามา โห มีไหนละป้อบุญธรรมดักปิ้ง บ่ได้ยินแล้วก่ะ ตางเวียงป่าเป้า ตะกี้ก่ำลังบรรยาย มีหยังจ๊ะ อ้าว เจริญปอน ครับ กราบไหว้สาครับ ว่า ครับ ว่าใด อ๋อ มันนี่ก็ตึงอัน มันย่ำดีเนาะ ได้เข้าใจ๋ฟังเตื้อเดียวมันก็ มันจ๋ำใค่ได้อะ เอาออกมัน มันนี่ก็ได้อยู่ อะหยัง อะหยัง มัน อะหยัง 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 บ่ได้ มันก็ได้อยู่ คืออะหยัง เป๋นจาใด วันนั้นตี้เอาออก อ๋อ เตศน์ธรรมเอามาซ้ำ ฟังแล้วจะได้เข้าใจ๋ เออ เออ ฟังหื้อมันหลายๆ เตื้อ จะได้เข้าอกเข้าใจ๋ เออ สาธุ อนุโมทนาเน่อ เจริญปอน สาธุ อ้าว แม่สุภลักษณ์ ปินตะเสน ว่าได้ เออ เจ้า อนุโมทนา สาธุ เรื่องอันตี้เจ้า เออ สาธุ เออ ม่วน ม่วนนั่นน่ะ สาธุเน่อ เออ อ้าว สายต่อไป สายตี้สาม สายแรกป้อบุญธรรม เวียงป่าเป้า สายตี้สอง มาจากแม่สุภลักษณ์ อ้าว สายต่อไป เจริญปอน เออ เอาว่าแหละ ไหว้สาเจ้าแล้วว่าได้อะ สายเจ้า เออ อนุโมทนาเน่อ มีหยังก่อ อันเนี่ย เอาฟังธรรมเนี่ยม่วน ตุ๊ลุง ม่วน จะไปม่วนอย่างเดียว ฟังแล้วเก็บไปปฏิบัตินะ ไม่ใช่ฟังม่วน ม่วน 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 แต่บ่เอาไปปฏิบัติไม่ได้ประโยชน์นะ โอ้ เออ สาธุ สาธุ อนุโมทนา เออ เออ เจริญปอน อ้าว สาธุ สายต่อไป ฮัลโหล เจ้า ท่านพระครูเจ้า เจริญปอน อันนี้โยมแม่มาจากเวียงป่าเป้า บ้านห้างต่ำเจ้า โยมแม่ขมูลเจ้า เออ มันจะมีสองคนตี้เฮาเวียงป่าเป้าอะ ห้างต่ำเหียคน ห้างสูงเหียคน ห้างสูงก็ป้อบุญธรรม ห้างต่ำก็อีแม่ เจ้า เออ อันโยมแม่อัน ให้รับอันนั้นน่ะ เออ ของทองไงเจ้า เออ เดี๋ยวหลังไมค์ แล้ว อ้าว ว่ามา ว่ามา ว่าก็ได้ เอา เอาหน้าไมค์เนี่ย แล้วโยมแม่จะเอาไปหื้อท่านตี้ไหนนี่ โอ้ ก็โอนมาตะกะ ก็ว่าอีแม่มาวังสิงห์คำเพ่ก็ได้เหรอ เออ อ่ะ ก็เดี๋ยวหลังไมค์เนาะแม่เนาะ หลังไมค์ เจ้า จบรายการแล้วโทรเข้ามา เจ้า สาธุ ถ้าเฮาอู้หน้าไมค์เดี๋ยวเวลามันจะบ่ปอเนาะ เดี๋ยวมีหยังตี้จะร่วมบุญกุศลก็หลังไมค์ก็ได้เนาะ เป๋นหยังเดี๋ยวตุ๊ลุงก็เอารายจื้อมาประกาศในวันต่อไป เอา เข้าใจ๋ เหลือเวลาแถม 2 นาที 3 นาทีจะหมดแล้ว ก็พยายามหื้อธรรมะนัก เวลาอู้นี่ตุ๊ลุงบ่ค่อยหื้ออู้หลาย เออ ต้านอาจ๋ารย์พระครูอภิวัฒนะเปิ้นบอกว่า ฮ้างเวลาไว้สัก 20 นาทีก็ได้ต้านพระครู ศรัทธาเขาใค่อู้ บ่เหลือ 5 นาทียังบ่มีใผอู้ เดี๋ยวผมบ่มีใผอู้โตย บ่าเดี่ยวนี้ เรตติ้งมันตก บ่เหมือนของนางท่อง ต้านอาจ๋ารย์พระครูเขา โอ้ ทีมงานก็ตกกระเดะกระติ๊งต้อง แม่นั่นป้อนี่ โละ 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 ของตุ๊ลุงในวังบ่าเดี่ยวนี้ ดาวร่วง ดักปิ้ง มีหมู่เก่าๆ นั่นน่ะ มิตรรักแฟนรายการใหม่ๆ ไม่มีมาเลย ฮะ เดี๋ยวเอี้ยดักปิ้งฮะ บ่เหลือ 5 นาทีนะ ถ้าเปิดเวลาไว้สัก 10 นาที 20 นาทีจะเสียเวลา เออ เพราะฉะนั้นก็ฮ้างเวลาหน้อยเดียวปอละ เออ เดี๋ยวเปิ้นใค่อู้เปิ้นก็จะอู้ เปิ้นบ่ใค่อู้เปิ้นก็บ่อู้ วันนี้ขนาดเป๋น 20 กว่าคลื่นปู้นนะ มีสี่คน แสดงว่ารายการของตุ๊ลุงนี้ตกอันดับ ตกเกรดขนาด ปกติถ้าลิงก์ไป 20 กว่าสถานีเนี่ย เปิดหน้าไมค์ประมาณสัก 10 นาทีนี่สายบ่ว่างแน่ โละ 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 อันนี้ดักปิ้ง แล้วก็มิตรรักแฟนรายการกับหมู่เก่านั่นหามา รับแม่บุญปั๋น เอาว่าจะได้ เออ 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 สาธุ อนุโมทนาเน่อ เออ เจริญปอน แม่ศรีนวลบ่ได้ เออ ก็บ่นกับหมู่เก่าๆ นั่นเนี่ย เออ ฟังแล้วฟังว่าเก่าเนี่ย มีแม่ศรีนวล มีแม่บุญปั๋น มีแม่หมู่เนี่ย 20 กว่าสถานี วันนี้ เออ น้องเบี้ยว ถ้าวันอี้ปกตินี่เปิ้นจะ นี้เปิ้นจะหลีกตางหื้อ ถ้าวันปุ๊ดวันศุกร์น้องเบี้ยว ความจริงเปิ้น ถ้าเปิ้นหื้อเปิ้นเป๊ะก่อน เพราะว่าฟังหื้อเปิ้น น้องเบี้ยวเปิ้นจะบอกว่าเอาหื้อคนอื่นเปิ้นอู้พ่อง ถ้าเป๋นวันปกตินี่บ่ตันน้องเบี้ยวหรอก เออ สาธุ อนุโมทนา เออ สาธุ อนุโมทนา เออ อ้าว แม่ศรีนวลถามว่าอ้ายเบี้ยวไปไหน อ้ายเบี้ยวถ้าวันธรรมดา อย่างวันปุ๊ด วันเสาร์นี่อ้ายเบี้ยวเปิ้นจะหลีกตาง ยอมเสียแชมป์หื้อตางอื่นก่อน เปิ้นว่า แต่ก็หมู่เก่าๆ เฮาเนี่ย ก็ตุ๊ลุงได้บอกกั๋นหรอ ดาวร่วง โอ้ย เรตติ้งมันจะตกลง ตกลง ลดลงเหรอ อย่างเพลงเก่าๆ นะ เดี๋ยวก็คนเฒ่าแต่ก็ฟังอะ เพลงใหม่ๆ สตริงกาหยังกานี่ ปะโต้ มิตรรักแฟนรายก๋านเปิ้นนักเหรอ เออ เอาละ มีใผอู้ตวยก็บ่เป๋นหยัง ไม่ได้น้อยอกหมองใจ๋หยังอะ หมดเวลา เอาละ เดี๋ยวก็จะไปแล้วเนาะ เวลานาทีสุดท้ายก็ล่ำลากั๋น วันนี้อนุโมทนาบุญขอบคุณแถมกำเน่อ กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง แม่นาง แม่เลี้ยงนาง แต่ว่าได้นำจตุปัจจัยมาร่วมโมทนาบุญ 100,000 บาทถ้วน เปื้อร่วมในก๋านเป๋นเจ้าภาพ เป๋นเก๊า เป๋นประธานในพิธีก๋านตี้เฮาจะสมโภชพระประธานในวันตี้ 31 นี้ ซึ่งปี้อ้ายธนวัฒน์ก็เป๋นมหาอุบาสกอุบาสิกาจ้วยตลอด ปิดทองเอย กฐินเอย สะปะสะปัน โดยบุญบารมีเน่อ ก็ขอบุญกุศลเติมตุ้ม หื้ออยู่ดีมีสุข หื้อสุขภาพสมบูรณ์แข็งแรง เดินต้าเดินตาง ขับรถขับลางก็ขอหื้อแคล้วคลาดปลอดภัย หิปันมาหาปันได้ สุขภาพแข็งแรงเน่อ ขอขอบคุณแถมกำนึ่งกับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ตวย วันนี้เวลาหมด หมดเวลาละ อู้จ๋าประสานหน้าไมค์กับตุ๊ลุงวันนี้ก็ประมาณเจ็ดแปดสาย ก็อนุโมทนาบุญขอบคุณเน่อ ตี้ได้สละเวลาอันล้ำค่า โทรศัพท์มาอู้มาจ๋ากั๋นหน้าไมค์ หื้อก๋ำลังใจ๋กั๋น ก็ขอบคุณต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ช่างเทคนิคทุกท่านตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง